我们这边来了，我们这边来了，没没人来，替我给下。来了，没人，没人来，来了，来了，哇！这今天没排出去啊，这家企业。那我不要了，我那车没嘛，老家。那不到到，没到到，我那车没嘛，老家。那今天没排出去。慢点啊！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 慢点啊
ောက်ကြတယ်ဘာလဲဒါမင်းတို့မဟုတ်ပါဘူးဘုံကလည်းအရင်ရေးကြည့်တော့ပါဒါလည်းဖြေလောက်လေရှင်းတော့အတန်းမကြည့်ပါဘူးဘာမှမကြည့်ဘူးဟိုကြီးတောင်းလို့ရှင်းမရှင်းမဟိုကျဖုံးကလည်းဘုံကလည်းအရင်ရေးကြည့်ပါလေဟာကွာမင်းရယ်ရှင်းမမင်းတို့လည်းငါမကြည့်ဘူးငါကမင်းကြည့်လို့လားသူကမကြည့်တဲ့ယောက်ျားတယောက်ဘာနေသားလဲလိုက်မေးတယ်မင်းမေးသေးရင်ရှင်းကျိုးမယ်ဘာမှရှင်းကျိုးစရာမရှိပါဘူးမယုံမသားလိုက်မေးနေတာမှမဟုတ်ဘူးအเจ้าရှုလို့လိုက်မေးနေတာပဲပြီးတော့ဒီကိစ္စမှာလည်းတယောက်ချောင်းတယောက်ကြည့်ကြလဲဘာမှမလို့ရှင်းမလေးကိုညင်ကျင်တဲ့စိတ်နဲ့နဲ့လေးရှိလို့အဆင်ပြေသွားမှာဟာပြောနေတာကြာလိုက်တာဘယ်နိုင်ထုံးရနေလဲရှင်းမရှင်းပါဦးမိဒီမှာတပတ်တပွေးကြောင်းဟာကိုယ်နဲ့အောင်ခွဲတော့မှာပဲသူ့ခါပါပဲရှင်းမနေသားလဲပြောစမ်းပါဦးဟာကပတ်လဲလုံးလိုက်အောင်ဟာဘူးနောက်နေတာပဲကွာမင်းလေးကဘာကိစ္စကြည့်ကြအเจ้าရှုလို့ပါဟာမင်းအเจ้าကြည့်ရင်ငါဘဝလုံးလုံးပြောရမှာလားမပြောနိုင်ဘူးငါမေးရမှာလားကို့မွေးတဲ့လူကိုဒီနေ့လျှောက်လျှောက်မပြောရဘူးတဲ့အဲ့ဒါဘယ်လိုလဲလို့ရှိလို့ချင်းစူးစားရတယ်။ဟောကိုမင်းကဟောတော့ကဲတွဲ့လားဟောတော့ဒီလိုက်ဒီလိုက်ညီစာအမေဘာမှမဖြစ်ဘူးတော့ဘာဖြစ်လဲဟာမတည်ကောင်းမပြောကောင်းကွာကန်ကြီးပြီလို့ဟောဒါငါဘာကိစ္စတည်ရမှာလဲမင်းအကြောင်းโนดิสมาว่าเราแค่แหละลูกมิ้นตัวงาใส่ปีมาแม่ผิดว่ะว่าจังมาดีล่ะขนาดนี้ตันเอาตั้วอยู่ดิพี่ตัวเนาะซีเยทาซีเยทาไปเฮ้ยเออนี่ได้ครับครับเนาะครับนี่น่ะซ่องอีสาโอ้ยตัวนี้นี่ซ่องอัตมะปอกสีอจุ้ยขันหาจินဒါနဲ့ဆုံးလဲမှာယနေ့နဲ့9နာရီချိန်တွင်ညီညီဆောင်အကြောင်းတို့လာရလမ်းခုလက်၌မိန်းကလေးတူကလမ်းပိတ်ဆိုးလျက်ပေါက်စီတလုံးကိုအတင်းအဓမ္မစားခိုင်းမှသဖြင့်မောင်ညီညီဆောင်မှာအာနာယူရဲလားမျက်နှာရလူရင်ပဲလားမငင်းတာလဲစားလိုက်ရပါကြောင်းတို့အတွက်ညီညီဆောင်၏တန်ငယ်ချင်းများကစုတ်တတ်တတ်နဲ့စုတ်တတ်တတ်ဟောစုတ်တတ်တတ်နဲ့ဂယုဏတက်လျက်ရှိပါကြောင်းကျေအမှန်ကိုအတိအကျသိလို့လည်းမောင်ကြီးကြီးဆောင်ထံတွင်စုံစမ်းမေးမြန်းနိုင်ပါကြောင်းဟုတ်ကဲ့ဒါမင်းအမျိုးလက်ချက်မှာမင်းဟုတ်ရလားဟုတ်ပါပါဟုတ်ပါဘာဒီနိုးတဲ့ဆုံးမှာလူတွေအောင်ကောင်းဝင်ကြည့်တော့ညီချင်းညာကိုတွေ့တာသူတို့ရဲ့မိန်းမကပြန်လောက်တာလည်းဆက်ပြန်ပြန်ပြောတော့ခါမှမတွေ့ဘူးအဲ့လိုဥကြောင်းနေတယ်ဟာမင်းကမတွေ့ဘူးပါဗျာ तू ကလှတဲ့နေရာမှာဘီရင်ယုံတဲ့နေရာမှာနာမည်ကြီးပဲနာမည်ရတဲ့လှသေးရဗျာရွှေပုံစံတဲ့ဘီရင်ကင်းကနေရပေးထားရတဲ့ဘီရင်ကင်းကစိတ်ကုန်သွားကြည့်လို့အိမ်မှာလည်းအမေပြောင်းနေတယ်တော်တော်စိတ်ပြက်လာပြီဒီတစ်နှစ်ဒီဘီရင်ဘာလို့ပြောနေလို့တော်တော်တော့မင်းကဘီရင်ယုံတဲ့ကောဆိုမင်းကဒီတိုင်းပဲပြောမှာပေါ့ तू ကလေဘီရင်ယုံတဲ့နေရာမှာစံပဲကွာတကယ်ချင်းအပေါင်းအသင်းပေါင်းတာတော့မှဘီရင်ကင်းကနေရဥရိယုံကြည့်ပြီးပေါင်းတာမင်းအခုလေသူကလေးလာလိုက်သားလို့လူတော်ကပြန်ဟောတယ်နေမင်းအခုကန်သွတယ်မသွားမေးမေးကြည့်ပါသတ်သတ်မေးလိုက်ဒီဘိုးကြီးဒီဘိုးကြီးဒီဘိုးကြီးဘယ်မှာလဲကောင်းလဲကျေးမေးလိုက်တော့ဟဲ့တော့ဒါနေလက်ဆက်ပါဘာလဲဟုတ်ဒီချက်ဖတ်ကြည့်ပါလားဘိုင်းလဲငါပေးဖက်အောင်ခဏဒီဘောင်းငါဖတ်ကြလာမယ်ဖေမင်းကဘာဖတ်လဲဒီဆောင်အတင်းအဓမ္မပေါက်စီအကျွေးခံရခြင်းဒီဆောင်လေရှင်နဲ့နဲ့9နာရီချိန်ရင်းနဲ့မောင်မီမီဆောင်ကြောင်းတို့လာလမ်းကူလာနိုင်တဲ့မင်းကလေးတို့ကလမ်းပိတ်ဆိုးလေးရဲ့ပေါက်စီကလုံးကိုအတင်းအဓမ္မစားခိုင်းမှဖြစ်တယ်။မောင်မီမီဆောင်ကအားနာရွေးပဲလားမျက်နာရလို့ရွေးပဲလားမင်းနာရီစားလိုက်ရတာကြောင့်တော့အဲ့နည်းလက်ချက်ပဲမဟုတ်ဘူး။အဲ့နည်းလက်ချက်ပြင်နိုင်တယ်။ဒီနေ့10မိနစ်လုံးနဲ့လေညီလေးရေရချေဖို့ဆိုအင်္ဂါလာလိုက်ချာနေ။ကိုကြီးဆောင်ကတခါပဲဖြစ်သွားတာပဲမဟုတ်။တော့ငါပါလေဟာ။သူ့ခင်ဗျာရှက်ရှာမှာဟာ။ရှက်မှာဘောဟာအခုချိန်လောက်ဆိုဆိုနေဒီမှာရှိတဲ့အကြောင်းသားအောင်ဒီစားကိုဖတ်ပြီးလောက်ငါ့လေလေဟိုမတက်တာလဲဆိုတွေ့တဲ့လူကမန်းကလေးအခုညီတောင်းလဲရတာအခုတော့စိတ်မကောင်းစရာတွေဖြစ်ကုန်နေအခုမှဘာမှစိတ်မကောင်းဖြစ်မနေနဲ့အာနင်းလောက်တဲ့ကိစ္စနင်းကြောင့်သူများဒုက္ခရောက်ပြီနင်းဆွဲကလွန်ဝလွန်တာအာနေဘေးရင်မင်းရေရရချင်းရေရရချင်းပြန်တော့လေဟိုနေ့သမီးလာပါဒီနေ့တားလာပါနဲ့ဘာမှမသိရှက်မှာ
ง่าเลยตู่ดูข้าวยำตะเมลูกกำมาไม่หดอ่ะอีแต่แม่กูยี่สาวยำเชื่อว่าดูดาวกูแก่หนีวิตู่มาลุ้นดีเลยสิดูเรื่องยำมาเราใจเส้นช้าเลยง่าตู่ตัวต้องเป็นอะไรต้องเป็นเทรนเนอร์เอ๊ะเอ๊ะนี่แม่ตัวเป็นต้องไหมว่าดูต้องเป็นอะไรเนี่ยก็อะไรมันเดี๋ยวข้าวยำตู่ง่าก็ไปเรื่อยๆไปเรื่อยๆฮะง่าเลยตู่ไม่เจอไม่ได้ไม่เชื่อตู่ตัวพี่ต้องแม่ไหม อะไรก็มาเลยมีเนี่ยง่าพี่เนี่ยแล้วมาเยอะกว่าโดนโอเคเว้ยถูกไหมก็มาเลยสวยเนาะเจ็ดเท่าไหร่ละอ่าโอเคว่าหรอก็มาเลยมูกิวแต่ยังไงไอ้มาเนี่ยก็มาเลยมีเยอะเองเลยหรอว่าผู้อยู่เส้นนี้มีกอดหรอว่ายาเดียวมันสิโอ้พอเราพยายามไม่รู้มันก็ไม่ได้ผู้อยู่ต่อไปก็ผู้อยากกินอยู่ไม่รู้ที่ไหนมันจะอยู่ยาผู้อยากดิฉันรู้รู้สูงเองเนี่ยเองยังไม่ชอบดูกูตัดดีกว่ามันดูเราแรงนั่นนี่กูจะง่ามันได้สวยได้ไม่พอยังมาพี่
ก็มาดิชิดๆสุดๆเลยเอาเดี๋ยวมาใส่ใส่หน้าบ่บ่อ่ะพูดอีกหน่อยมั้ยอู้มาบ่ก็มาดิอีกหน่อยมั้ยโดชิดๆไอ้นี่มาเนี่ยกูอีกอ่ะตู้ตวายอยู่ตาไว้บาเลยกูไอ้หน้าบ่ล่ะเออดีๆโหล่ะแล้วนี่กูอยู่กูจ้ะกูซ่าโหป๊อกสิตะลงเราเปลี่ยนช่วยบาล่ะเปลี่ยนจูนี่หลุเปล่าไล่ดีกว่าบ่รู้เปล่ามั้ยเนี่ยบาล่าจูมึงโหกูซ่าเอาเลยโหบ่ว่าลูกนี่จ้าเนี่ยมาป๊อกสิช่วยไล่นี่โหลกูซ่าบ่ใส
ကိုစောင်းကိုစောင်းမကျင်းတော့လို့ရှင့်လေဘုံပေါက်စီပြန်ကျွေးပါဘုံစားပါမယ်ဟုတ်အဲ့ဒါလေလေကိုစောင်းကျင်းတော့ဘုံတောင်းမှန်နေတာပါနော်အဲ့လိုဦးကျော်ကျော်လို့ဒီမှာမလုပ်တော့ဘူးနော်ဦးကျော်ကျော်လူတွေနဲ့လည်းအပေါင်းအသင်းမလုပ်ချင်ဘူးသိပြီလား ကိုစောင်းဘုံလမ်းမှာတွေ့လို့ရှင့်ခေါ်နော် ไลฟ์กูไปซ้ํามาเว้ยไม่สึกดีเลยคุณเราบาพี่หนีมาหมดดิไม่เลยอ้าจีดีเบรีแม้ไม่นี่หรอกเว้ยบ่ฮู้บ่กูอเมญญาไอ้แม็ดไอ้แม็ดนี่แหละไม่กล้าอูตายพี่แล้วต้าเปียแล้วโฟนไม่เสร็จตาจาไปเลยอาจารย์มาอีมากาวเห็นล่ะสุดาโอ้สึกกูตั้วไม่จริงหรอกบ่อะเปโฟนไม่เสร็จตาตุ๊กตัวอลุไม่รู้นี่มาบ่เปียอะเปียอ่ะနိုင်ငံเจ้ามาดีเบรีเจ้าดีมาบ่รู้อภิเจ้าตัวติมาเลยเฮ้เบรีเจ้าดิอธิไม่ทีนี่ สารนาตุเรียด้วยไล่เองนี่หมาไล่แต่มาแดกคะเนแดกคะเนเว้ยอติกก็อนาคตก็กั่วกูตีนี่ล่ะเว้ยพี่แล้วต้าเปียနိုင်ငံเจ้ามาลีไม่มีรู้ว่าบ้ามาไม่ได้ตีไหนล่ะหมูดีเบรีเนี่ยเสียเลยชื่อรู้แล้วตรุไม่พี่รู้ไม่พี่อโซกางนี่ตีจริงรู้ไม่เนี่ยเยียเสียเชยนี่รู้บ่ได้ตั้วบ่อุซาเล่ดีบ่อ้าวรู้แล้วไม่มีดินี่โตเกนอยู่ถ่าไล่บ่ล่ะต้าญาติตังเงินจีนนี่เนี่ยตาเจ็บผู้ชิงหน้าพี่ตาขึ้นนี่รู้ต้องเลย
ที่ทางเงี้ยนี่เนี่ยพี่ดีกว่านะบารมีตาไหลดาคุกคีกันเลยเดี๋ยวพี่ดีสุดแล้วเข้าช่วงยาอย่างนั้นก็ยังยากเลยอันนี้ตาเลยบาดเลยอ๋อเพราะว่าเลยพี่ดีสุดแล้วใช่ยาวานาบาอันเดียช่างกูมาเลยเบบินสิยาแต่มาเนี่ยไปรู้ข้อเลยพี่รู้เสียก็สั่นเปล่าเตียนเลยเบ้ใช่มาข้อเลยสาวผมมาอ้าลงเสียงสิเลยเด็กแก่ละเฮ้เอาเดี๋ยวอันนี้อันนี้เราจะเลือกเสียงผมไปไล่ไหมลิถ้ามองอันนี้ตัวจริงเลยสุดแล้วเสียงผมไล่ผมไปไหมผมมัน
ီဒီဗီဒီယိုဆရာတယောက်ထဲဝင်လာလာမိတာဒီဗီဒီယိုဆရာရဲ့မိလို့ရှိရင်လည်းကောင်းမှာပေါ့နော်
ตัวเราเขาจะเบียดเดี๋ยวพ่อแล้วแต่มาแม่มาได้แอนดี้เอ๋ผมบอกว่าเลยอารมณ์ประจำใจตัวแม่นี่อ่ะโอ้อ๋อนี่บอกแต่ไม่รู้ไม่เอาไหมอีนี่สุดาละตัวติงเงี้ยจะมาชีแอนดี้เอ๋อรู้จะไปขอได้สุดาอ๋อตัวยังคงมาไม่ชีวูเนี่ยมีเรื่องต้องมีมาไม่ชีอ่ะโอ้โหคุณพี่ตาสุดาอ๋อแอนดี้ทำไมมาวันนี้อืมอ่าตั้งแต่มาวันนี้อ๋อชีวูจะมาดีเฮ้ยก็เล่นเกมนำไปดิ คนนี้เป็นนามเลยเฮ้ยคนนี้เป็นนามเลยล่ะเราตั้งนามเก่าไปไหมคนนี้ไม่จีบูแอนดี้นามเลยสุราลีคนนี้เป็นจีมาเอาเงินเพียร์ทอนอ่ะเพราะว่าเพียร์เป็นปุ่นนามเลยเป็นเสียเนี่ยป้ามีแล้วคนนี้เป็นจีเนี่ยนามเลยมีเจ้าเจ้าอ่ะนามเลยว่ามีเจ้าอ่ะวุ้นสุดอ๋อโอ้แต่เนี่ยอันนี้นามเลยอันนี้นามเลยทอดีดีวะอันนี้นามเลยเลยเจ้าอ่ะแต่มีเจ้าแล้วคนนี้ไม่จีบูอ๋อที่จะคุยเรื่องพิเศษนั่นเนี่ยเสียเจ้าเราไม่เอาแ
ไม่ใช่เรื่องมาไม่เบียร์เดี๋ยวไม่รู้สิมาเบียร์ไม่ใช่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 ไม่
คลีมันเนี่ยชื่อเสียลิงเนาะตาปีมันเลี้ยงใส่บาลีมีเบื่อทำไมจะพยายามอ๋อไม่รู้บ้าไม่พยายามมาคู่มาดีเดียวก็พยายามมาแล้วไม่ดีไม่รู้มาแล้วไม่ดีบ้าลงมาแล้วไม่ดีปงจันจี้อะลูกอ้าเนี่ยลูกเบียร์เนี่ยเบียร์เช่ามีเนี่ยบ่เฮ้ดีอย่างดีดีลูกบ้ามาตายมีอะไรสักครั้งตัวเองอ้ามันเอาไม่เป็นไรมีอะไรชุบชุบเฉยเฮ้ไงเด็กอาบีเด็กบ้าพี่เลยปีอ่ะปีอ่ะอะไรไม่ได้บ่ปีเดียวมาเจ้าหน้าตาละมาตามละบ่ยอมก้า
ไม่มาหรอกฮะอันนี้น่ะตื่นจนแล้วล่ะบาเอ๋สมมาอันนี้สิลาเลยอ่ะอันนี้สิลาอันนี้น่ะสกาเจียงเลยอ๋อรู้ป่ะอ๋อนี่ล่ะกัวอ๋อนี่รู้ที่เลยกูอโยชิเนี่ยกูตื่นนานเลยบาดิเสร็จป่ะล่ะกูเนี่ยไอ้ช่องเลยป่ะอโยชิมาพูดทุล่ะบ่กัวซาเนี่ยอันนี้อ่ะเลยบ่งเลยตื่นไอ้หน่าเลยบ่ขอลาบ่ลาเลยอันนี้หวนตาตามาบ่ตื่นยาใส่แจนน่ะเลยสิบ่งเลยใส่แจนมาหึโตๆตาเจียงเนาะไอ้มาบ่ดูอ่ะไม่สิกัวเ
没呀，库里里面给咱洗了，手机变差多，洗了，变了，喏。哼，安迪变样了，哥咋没对路呢？对不对？安迪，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 不要没你。哦，哈，好，安迪，哪里？我把这卡片没来，你快没来？你哪里？安迪咋的？帮这卡片没对，安迪没去，我来变喏，变毛头，你讲你来没没去呢？快没来把这卡，快来么大爷，来么你啦？哼。 ก็เลยเชื่อว่าอีกคนจะมาช่วยเราห้องอ่ะใช่ไหมห้องเราดูตามไปบ้างมาตอนนี้ฟงทำไมยาทาลีตีละอันนี้อายะตอนนี้จ่ายตอนนี้อันนี้ฟงเสร็จแล้วตอนไหนเนี่ยอันนี้อายะนี่คนนี้ยังเอาเงินมาจ่ายเลยเรื่องเสียเงี้ยนี่เดี๋ยวเดี๋ยวขอจ่ายเถอะไปกูไม่ตีอ่ะเนาะเขาเชื่อเนี่ยตัวเชื่อขนาดสวยเลยห้องนี้ต้องมีเท่าไหร่เนาะเอ้ยเท่าไหร่ตัวนี้ฮะอ๋อทำไมไม่ทราบอีกล่ะอันนี้ดูแลซาลงแล้วใครมันซาลงอ่ะตอนนี้
ขึ้นมาสกายเอาไปลุกๆด้วยอะไรกว่าเมียสกายเป็นชั่วโมงไม่ดีตมีตู้ก็ยุ่งใจมึงเนี่ยอันที่อันที่เยอะที่จอดจีนมันสี่เลยล่ะไปก่อนไปเถอะไปขมิ้นเจนี่มีอะไรเฮ้ยนะขมิ้นสาวอะไรเลย
ว่าจ้าเอ็นตาเนี่ยเงี้ยนี่เลยนะทำไมซ่าไม่ได้ขายเลยตั้งมาซ่าได้อยู่น้องบอกมาซ่าเลยใช่บ้านเราน้องบอกซ่ามาเลยซ่ามาจะขายได้เงินซ่าไหนวะบ้านเราไม่ซ่ามาเลยมีมันได้การรู้อะไรก็พี่จะพยายามทำมันไม่ตีเลยกูทำไม่ซ่าหนีเลยบ้านนี่เลยทำไม่ซ่าเอาเลยนะลาเว้ยมีอะไรปีกันกันให้เคลียร์มันจะเอาหัวคอเลยถ้าไม่ขายเลยแกกูสั่งใช่ไหมกูซ่าสุดท้ายยังไม่ได้อันนี้ตัวเนี้ยคงเนี่ยลิจ้ามาเนี่ยตีบีดาตีละไอ้เ
ตัวนี้มีอะไรมาบูชาจ้ะขวากันละสิละไอ้ที่เอาเปลี่ยนมาสุดแล้วเผื่อร้องอ้ามันไม่เปลี่ยนมึงเนี่ยน่าเลยมองกูเนี่ยสาโซมาสาไปทุกคนเนี่ยสาไปเจ็ดเนี่ยเจ้านี่เนี่ยเซมินี่เราเล่าใจไปเอวเปลี่ยนเราไม่สูงเราตัวนี้เองโอ้สาวสาวเจ้าสาวอย่างนี้ช้าไปเลยอันนี้อะไรตามมีอะไรอันนี้กงน้ำอยู่หลังมาติดอ่ะกงน้ำมาหรือโอ้สาวสาวเจ้าสาวไหนมึงอันนี้ก็ร้านรู้อะไรจริงจริง อันนี้อะไรต้องมองเนี่ยหรอลิตั้งไงที่อาชาเลยอ่ะทุเรศจ้าไปตั้งไม่เอาเจ้ามาถึงยุ่งใส่ไหนเนาะเมย์เฮาเด้เฮาเด้กูสาวพังเลยมีอะไรตอนนี้กูสาวเป็นไงนี่เลยกูสาวพังไม่รู้เลยทำไมสาวมาตั้งหลับพงพาเล่าเบียร์เลยจ้ากูสาวพังเลยทำไมเล่าไม่สาดีเลยทำไมรู้เลยทำไมรู้ทำไมจ่ายรู้ละ เฮ้ยฉันรู้เรื่องอะไรจากเด็กได้ลูกเรียนได้มาหนีเนาะลูกจะทำยังไงจ้างเขาอะไรเราไม่รู้ใจอะมาบอกว่าที่ใครอะมาบอกทำไมได้จะทำแบบนั้นว่าไม่ใช่เหรอเพราะเขาพูดอยู่ในเรื่องนี้เลยเขาข้าแบบเป็นตัวพี่เองอันนี้จ้างมาเนาะใช่เลยเพราะเส้นตัวเขาพวกสองคนอะไรเขาด่าเลยเพราะว่าเป็นทางยาตาอันนี้กูสาวทำไมเดี๋ยวทำอะไรเนาะกูน้องมาจะทำยาเราแต่น้องมาไม่ชอบเนาะยาตาเนาะเขาบอกอะไรเนาะมันจะมีอันอะไรสั่งแล้วแต่เนาะเอ๊ ก็สาวเลยกูสาวมึงไปทำอะไรจริงกูสาวอยู่ในสาวสาวเนี่ยนี่เลยเลยพ่อมีเนี่ยสาวสาวอุ้ยเว้ยอาจจะเว้ยกันเลยสาวสาวเฮ้ยโอ้เจ้าใครยี่เอ็งเลี้ยงปีนี้จีนี่เย่ใช้การเรียนแล้วเป็นนายเย่พี่เราเอาไม้ยี่เจ้าเลี้ยงยี่จ้าก็สาวเนี่ยเอาเลยมาพี่เลี้ยงเลยก็สาวก็สาวนี่เผาไม่พี่เลี้ยงเลยโอ้เอาไม้ยี่เดี๋ยวเจ้าเลี้ยงยี่จ้ามาใส่ท้ายพี่เราไม้ยี่แต่ท้าพี่เอาใส่ท้ายพี่เราหัวก้าวใจเลยห
ก็เปล่าเนาะเปล่าเปล่าเนาะมีบ่จีโลกูไม่อยากบ่รู้ไม่เว้ยแล้วมีเจ๊เนี่ยที่เป็นไงซะอย่างเช่นกูค่ะไอ้เบี้ยนี่อยู่แหละเช่นไม่เป็นมาเนี่ยกูสาวเองจีเนี่ยขึ้นมาเบี้ยนี่ไปเล่าที่เย็บป่ะเดี๋ยวเดี๋ยวเดี๋ยวเอาเบี้ยนี่เดี๋ยวละเอาไหมกูสาวไม่เอาเบี้ยกูละเดียวไม่เอาเบี้ยกูสู้ลูกชายอันนี้เนี่ยทำเยอะมาเนาะกูสาวอันนี้อะไรก็ทำมาละเพราะว่าสาวชาวบ้านลูกไปละไปละมาเบี้ยไปละอ้าวตายมาเลย
ခုပဲ telephone လာတယ်။သူမှထားတဲ့စာအုပ်တွေကိုတဲ့မနေ့ကျရင်လာဖို့ဦးမေးသွားမှဆိုတတိပေးလိုက်ပါဦးတဲ့။အေးမေးမေးနေတယ်မနေ့ကျရင်အမေကတော့တတိပေးမှာပဲ။မေးတာမဟုတ်ဘူးအမေကျွန်တော်တမင်းကမေးခြင်းအောင်စောင့်သွားမှာဝယ်မပေးခြင်းဘူး။ဟဲ့သူများကကြီးတောင်းတယ်အဲ့လိုမလုံးပါဘူးလေ။မဟုတ်ဘူးအမေကလေသူဝယ်ခိုင်းတာကဘေးတင်စာအုပ်တွေပဲသာမဝယ်ပေးခြင်းပါဦးမေ။အေးမင်းမဝယ်ပေးခြင်းနဲ့နေအမေဝယ်ပေးလိုက်မယ်။အသူလိုနေတဲ့စာအုပ်ကိုသူကလည်းမေးထားပြီ။နောက်မင်းတော့တွားပို့သွားမှာပဲ။เออโคลเล่มาแล้วไม่รู้สภาพด้วยไอ้ยากาติกะตัดไหนล่ะฮึလည်းပြောလို့စာဘွားဘယ်လောက်ကြလဲဘုံပစံပေးလိုက်မလို့မလို့အမေဝယ်ပေးလိုက်ဟမ် anyway ပေးလိုက်တယ်အဲ့ကိုဆောင်လေအဲ့ညဘာလို့ဝယ်ခိုင်းတာလဲအာနာစရာကြီးဘုံကိုဆောင်ဝယ်မမှတ်လို့ဝယ်ခိုင်းတယ်တော့မဟုတ်ရှာအာနာလုံးခိုင်းမှာဘူးစောကြီးကမင်းအဲ့လိုကြုံပြီးတော့တိတတ်ဖို့ကောင်းတယ်ဟာဘုံကိုဆောင်ဝယ်မမှတ်လို့ဝယ်ခိုင်းတာပါဆိုမှအဲ့လိုဆိုမပြောပါ
不是，阿姐，给车不？啊，现在也路进来，走的了，也没。毛了，就那个这个来没呢，走路也没，这没有停的没，这看家。不是，我们，咱们那进嘛。哦，我过来，咱从这边从这边来，我走路先的，都明天一路上的噻。都来帮明天俺就不去那边家里家，帮走路先就让俺用的。啊，哦，过山那没得的呀。俺们路吧，不，没得的，就那边过过面，谁比？啊，毛不？ 我得来过过面，别毛不来，就那么过面都要，特别是眼睛也是啦，就那么一些眼睛上。哥子，大家。不用干别的嘞，安弟，我爱别人家手里，安弟来帮来帮我来没钱的啦。哎，我亲好你那张嘛，帮侬。张嘛不，俺俩帮侬不着来帮嘛嘞，安弟。 哥上来帮我搞麻烦了，我都不要干忙的，都不要来帮看俺嘛，我怎么也？看俺这为啥来了没？怎么都看俺嘛，谁多？大姐你多快多？看。哥上，哥上，是吧？哥上啥讲的啦？哥上，帮侬有多少路啊？来帮，嘛俺娘嘛二三来呢。 哥上我来了没？没干忙的，咋了？俺不知道有啊。哦，我在有，俺俩留，不会干那呢，对啦。反正有人对我，我干忙我没有，干忙我先帮他。不会下表明的话，你们俺三姐姐是的，喏，也没俺旁边给啥的，钱给我们看看。嘿，咋？为啥没来呀？明天我为啥来比你比的？来来来来来。 为啥没来路没有了？为什么？咱三姐姐人家去的。哦，三姐姐是，俺们没有上回来，这上回来给他。你也来的，明天来路是没偏把路出嘛呗？干嘛路都要去的，我操！那。他妈又讲话吧，老妹？他妈又讲了，哪里你的天呢？ 对，是你阿比，就讲没太阳红梅，比较爸爸咯，讲嘛比较麻烦。那，他那边地大，白的嘛咯，讲嘛有菜喏。好个，有菜。好，讲嘛菜。哎，他是讲嘛啥？我要你的，看我这个啥的，喏，太过来钱噶。他没得钱。哎，老罗，讲到这几天个家咯，都嘛明年老些，讲到明年的嘛，好的。老光。他们有没输也嘛的，被输完以后保护喏。OK。看我的皮带，我皮带，后背阿妈一提啥嘛，一直慢慢皮带不会吧。OK。好的。听我的呗，一直阿皮带吧没。OK， 是啊。做爷爷也是该送来是吧？买一点皮带。好乖的，好乖的。他皮带阿妈一般皮带七八的呗，喏。哦，这皮带就是皮带，七八的。他没有来，他是不用的。哦，好乖的，讲嘛罗，喏，是皮带没。哎，你不知道嘛？皮带七的，做爷爷个家咯，你农民要家买也，要些有皮带，做爷爷咯，买皮带，喏。 他们这边没下雨水哟，这边就土块地没，没下瓦板的，喏。这边下嘛没事。哎，还有下没水哟，现在个现在这边把没，下表也现在在没，这边七里八弄。现在来七里八没事，不如七里八来没。哎，那罗这边不会的吧？喏，那修片多阿比着，安看下没怎么样？喏，这个冬叶坡，冬那皮着，你们把皮着，七里银，一安里安里都给老板的没，喏。现在把半天让你留皮阿毛，半天留毛，喏，半天是。OK， OK。OK。 เดี๋ยวเราไปเห็นหลังนี้ลงไปยังมาว่าหลังนี้ลงมาเนาะหลังนี้ไปดูแล้วกันว่าจะมีจะมาตาเรียนจะมาเอาเชื้อผ้ามาหลิวมาจูซานเนาะเดี๋ยวเรื่องเสียก่อนเราจะหอบีละอ๋อจะมาเส้นมิชาเราเลยเชื้อมาเบี้ยวเนี่ยลีชิโนนายงามิงเรียวเสียชาลูละ แกแกทำมาบ้ามาเบี้ยมนี่เลยอะไรอย่างเราเดี๋ยวทาแกเดี๋ยวเราเปลี่ยนลาแกหรอฮะมาพี่ผู้เขาล่ะอ๋อแต่พี่บ้ามันเลยอะไรมาตายยาเสียเรียมย้ายด้วยนี่ล่ะโอ้แกแกมาว่ามาปูเรียบเบี้ยมนี่วันนี้หรอสิจะมาเบี้ยอะไรเฮียเดียวหรอสิลูกพี่เอาหรอทราบไหมเนาะเอ็งย้ายใจห้องเนี่ยสบู่เลยมันไม่เนียวฮึ่มไม่มาเบี้ยมสิหรอกอย่ามาเดินต่อไปหน่าเลยเส้นยี่ห้อมันนะ มาไข่โรยามันนะไอ้ที่มาไม่เคยเล่นท่าอุ้งเชี่ยชีโร่เพื่อนเสียเขาจะตายเลยเสียเลยหมดนะ
ไอ้เหี้ยเนี่ยมาไม่เชื่อกูสู้เลยใช่มั้ยไปคุณนายงานนี่ดีนายก็เปลี่ยนลามากูไม่พอดอกนี่ว่าไม่อยากกูไปตั้วนี่ล่ะคุณก็ใช่แล้วฮะตะเนี่ยน่ะนี่คุณก็ใช่ดิไม่ผิดหรอกเลยผมไม่อยากจะตะเนี่ยน่ะเองก็มาแล้วก็ไม่ติดหรอกเนี่ยตะเนี่ยใส่ชื่อเอาลูกญาติเลยปอดอ่ะเนี่ยแหละเอาไม่เสร็จหรอกพอดอพอดอโทษค่ะเลยดีทีนี้ ไปเอาบ้านมาดูแล้วก็ไล่ดูไปเลยอันนี้ว่าสิบ่หมดแท็กซี่ง่ายเลยไปตามไล่ก่อนไหมเที่ยวตัวเลยกูไล่ดูหรอพี่รู้เลยไม่ห้องเปล่ากูกูเนี่ยเองกูบ่อะไรพี่ง่ายมาเจรจาชิมดูอ่ะบ่หมดเที่ยวได้ไปชิมดูอ่ะพอบ้านลุ่มยาวไอ้เงาไม่มีอะไรจะเล่นเชื่อรู้แต่บ่หมดพอกันแล้วลาพอละสรุปชิ้นกูกูเนี่ยเองมาแค่สามนี่ไล่เลยผมพยายามเปลี่ยนลาลุ่มเชื่อไล่ก็ไล่ไม่เนาะไอ้เงาบ่หมดมีอะไรจะกล
ဆောပြားရှင်ကိုရောင်မြတ်ကြီးအားဤပန်းခင်းတို့လမ်းကိုလှူထမ်းပါရဲ့ဖုရားဤတို့လူမြတ်ရဲ့ကျွားသာတပြည့်မှာရင်မိသားကြီးမှာလည်းအနှောက်အယှက်ကင်းရပါလို့ဖုရား ဘာမလို့များဖြစ်ဖြစ်ရှောက်။ဒါလို့။အဲ့ဒါကကြီးတော့သားကြီး။ဘလောက်အထင်များထင်ရဆိုင်းတယ်လဲဆိုရင်။တားမမီကတော့ထားပါတော့။လူကြီးမလို့ဗီဒီနေပါလေယုံနေဆိုတာ။သူ့မှာငငယ်ရွယ်ရွယ်နဲ့
เบรนู่เจเรียรู้ชุบชิบกูขัดไม่ได้จังตัวลูกศิษย์เลยตีอยู่ที่สองตัวยาเนี่ยเอ็งยี่อุเวสารีจังยี่อุเวียร์เนี่ยแจงกงมิวมาชีเร่เบรนเซียเอ็มมันมีตุ้มยาบุรีเต็มมาไม่ใช่แจงกงมิวเรียมกาดิ้งเบรนู่เนี่ยเบรนเงี้ยจริงสิมาเบรนเซียต่อเลยก้าวเนี่ยสุดเราสงสารพี่มิวเนี่ยที่ยาวตัวดีละเมื่อไรเลยว่างสุดเลยแม่พี่เปียวอยู่จริงนะเฮ้ ว่าเดี๋ยวเราไม่เข้าหรอกนะอะคุณเลยเจเรียเชี่ยงกลางลุกพันนั่นเลยเปล่าเช่าเลยนาดีก้าวเดียวเราไม่มีจีมาเลยปองน้องแก้วเลยเนี่ยแม่แกเนี่ยสกาวเปล่าปีดอยด่ะเจ้าก็ยังมีปองน้องแก้วเลยมันจะสั่งอีกละอ๋อเข้าใจเลยก็ก็มีอะไรจะมาพูดไม่ได้เลยเดี๋ยวดีละไม่ก็ก็มีอะไรไม่มีอะไรเอ็มอาจารย์จะเชื่อฉันหรือแอบพูดอะไรซะละแอบพูดอะไรซะแล้วไม่นะก็ซะ ก็ก็มีอะไรมาละไม่มีป่ะก็ก็เนี่ยก็สั่งเลยไม่มีอะไรมาตีตีมันมามีอ๋อก็มีอะไรมันเนี่ยอะไรเนี่ยอะไรด่ะโคตรเนี่ยแบบไม่เสียท่าไปเลยก็ยิงยิงสาวเนี่ยแต่เดี๋ยวจะมาเช้าเอ้ยวะเลยก็บอกเนี่ยอีกเยอะดีกว่ายิงยิงสาวมีนะโอ้ไม่เนี่ยอ่านเนี่ยพี่บอกก็ต้องจำอ๋อก็สั่งไม่ได้สกัดเดียวเนาะเอ้ยจะเสียมาเปลี่ยนดีละทำไมเรียกลิซ่าได้ละนะนี่ต้องมาหน้าที่นะ ต้องไม่โกงเนี่ยก็ได้ไหนไหนจะต้องมาเจอเนาะก็สั่งผมจะเอาหน้าเลยดูเลย กูคงไม่กูไปชูกูตามมึงไปไหนเอาจีเดียวเนาะเดี๋ยวจะไปจีกันเนาะบ้าจีเดี๋ยวจะไปไหนมาถ้าพี่ว่าใครไอ้น้องเชื่อถือได้ไหมกูสาวกูคงไม่มาไม่มาเชื่อเชื่อเลยล่ะตัวไม่มาเชื่อตีจ้ามาเลยไม่มาไม่ตีจ้าแล้วไม่ตีจ้าแล้วไม่ตีเนาะไอ้กูยกกูจีอ่ะยูตาเรียกปู่กูมาเปล่าฮะยูตาไปเหรอกูสาวเนี่ยจะพ่อเล็กกันตีอะไรเออ มาไหมโอเคอาเซียนมาแล้วก็มีอ่ะตัวไอ้ตุ้งยาจะมีอยู่เรื่องที่เราเนี่ยก็ได้ผมว่าที่ว่ามาเลยดีกว่าเพราะว่าอุยยาลิบางทีอาจารย์จะเดินไปเรียนเลยดีละน่าเราต้องไหนต้องเรียนเลยก้าก็บอกอย่างนั้นอ๋อชื่อก็มองอยู่ว่าเป็นชื่อออกมาแล้วก็สาวเนี่ยผมจะไปเราเดี๋ยวก็มีอยู่เป็นชื่อก็ลูกค้าอย่างมาบ่ เรื่องอะไรมาเรื่องอะไรสิ่งนี้ที่ไหนเรื่องอะไรสิ่งนี้อะไรเนี่ยสุราเลยจะมาบ้านจะมาย้อนกันชาวิสาต่างเนี่ยละที่คือจะมาคลีที่เอาเสียดูเช่นที่เดิมเลยเดี๋ยวจะมาเอ็งงามไอ้เดี๋ยวเอ็งจะบอกลูกเลยเช่นที่อะไรจะมาต่างเนี่ยละที่เอ๋ละเอ๊ะงานดีละสิ่งนี้ดีนะสิ่งนี้เราจะงานบีไหมที่มาคุ้มยังดีกว่าชิจะมาอยู่ว่าเราอยู่ทางเกี่ยวกับพี่อ้อมเห็นอะไรก็จะเป็นเรื่องบ้านเลย เดี๋ยวเราไม่ต้องนิยามสวยดีหรอต้องการอาเซียนเบียนเซ็นคุณแม่ดูว่าจะมาเส้นไหนมาเนาะพี่รอจะมาเหตุการณ์อะไรเส้นตาลีสวยเส้นเขาแนวเท่าต้องมีงานดีๆเนี่ยเป็นเส้นยาลูกนะคือในร้านไม่ต้องนิยามจากดีไซน์อะไรสองพี่รอจะมาเลือกดีสิบบ้าง
င်းတော့ဟုတ်ပါရဲ့ခင်ဗျာမလည်းခုပဲသွားတော့လေတော့လို့မဟုတ်ပါဒီကျွန်တော်ကအမနဲ့လူစကားလေးနည်းနည်းလေးပြောတယ်ဘာပြောမှလဲပြီမတည်တော့ပါဘာကျွန်တော်ကဒီတန်းဆဲကိုထောင်ထားပါအဲ့တော့ထိုးသားနိုင်ကျွန်တော်ကကွန်ပျူတာကိုကြော်ညာမှာပေါ့လေအဲ့အတွက်ကြော်ညာရတယ်ဒါပေမဲ့ကျွန်တော်ကအခုလူတွေကြည့်ဘူးမြင်ဘူးပြီးသားဟိုမျက်နှာတွေမရိုက်ချင်ဘူးမင်းတို့တရုတ်ဆောင်ပြောက်ကိုကျွန်တော်ပေးချလေးအဲ့ဒါကျွန်တော်ဒါရိုက်တာကိုကျွန်တော်လိုချင်တဲ့ပုံစံကိုပြောပြတာသူရှာတာအခုတည်းကကျွန်တော်စိတ်တမ်းမကြသေးဘူးကျွန်တော်လိုချင်တဲ့ပုံစံကဟိုဘုရင်ပြောရဲ့အမရဲ့အမလိုပုံမျိုးလေးဟုတ်ကဲ့အဲ့တော့ဟိုကျွန်တော်ကွန်ပျူတာကိုကြော်ညာရိုက်ချင်တယ်ပေါ့နော်အဲ့ဒါအမစိတ်ဝင်စားတာဆက်ရတော့စိတ်ဝင်စားပါတယ်ဒါပေမဲ့အမအသက်ကလည်းကြီးနေပြီးတော့အိမ်ဆောင်နဲ့အမอ๋อยาบาเลยมาปฏิบัติไม่ใช่หรอกลูกเกมินทมี่นี่แหละตะชู่มินทมี่นี่ไอ้หนองเนี่ยฉิจ๋าเลยดิอ่ะอะปฏิบัติไม่ใช่หรอกเอออาม่าใส่ဝင်ซะอูเว้ยคุณน่ะถั่วตัวเลยเดี๋ยวก็อาม่าอยู่ตาคุณเด้ๆอาม่าမျိုးตาตุ๊นามะกูเม็ดตูราอ่ะเอ็งมารู้มาตาลีหลองฉิดีเด้อ๋อแต่ตะเกลุดีเกตะลุบิ่มมาสิตุ๊ชิอ่ะคุณคุณปิ๊ดจะตองหมดเลยไม่ลุ้มๆไม่ยาอาม่าสานะฉิงพี่ยอเกษาฉิงยาอ่ะสุดิโลโลดิมาအခုလောလောဆယ်မှာစဉ်းစားခဲ့နေလို့ရှိရင်မလေးဆရာလေးကျွန်တော်ပေးခဲ့ပါလားကျွန်တော်ရဲ့ဒါရိုက်တာရဲ့ကျွန်တော်ဒါရိုက်တာကိုလည်းအမကိုပြရင်းနဲ့ကျွန်တော်မရလာခဲ့မယ်လို့ဒီလိုအလုပ်ကိစ္စတင်ချဆုံးနေကြတာကောင်းလာပဲဟုတ်မင်းရလေကွာရှင်းနေတဲ့ကိစ္စကိုရှင်းအောင်လုပ်နေတယ်ဘာလို့လဲအတွေးခေါင်းနဲ့ပြောစရာရှိတာကိုရှင်မုန်းဆောင်ပုံမလင်းတာဖွင့်ပြောပြတယ်ဟုတ်တယ်ရှင်ပုံသားရဲ့ကိုကိုမြတ်ဒူပေအောင်ဆောင်တာသူ့မှာမိမှရှိတယ်ဒါပဲပေါ့ဘယ်လိုမင်းတက်တည်ပြရမယ်ဆိုလဲမင်းတောင်းထားတဲ့လေးစာတိုင်းရှင်ပုံဆောင်မှာတခါရဲခေါ်ရလိုက်အဲ့ဒီလိုပြောထားရတော့ရှင်ပုံဆောင်ဘုကောင်စော်စီဘူးရဲ့ရှောင်းလို့ရတယ်ဘုမောလားကွာငါပြောတာရှင်းရှင်းလေးသူကနားကိုမလဲတဲ့သဘောမပေါက်ဘူးဘာလို့သွားပြောတာလို့ကျင်ဘုကမင်းပြုံးပြုံးကြီးပြုတ်လို့ပြီးတော့ငါ့ကိုတွေ့တယ်မလားဘုံပေတင်ဆရာဘယ်လောက်မှန်လဲသူကဝင်ဝင်ကြွားလေးစာနဲ့လှုပ်တော့မှာအဲ့ဒါဆိုငါသွားပြီပေါ့အဲ့သူဘေရင်ကြီးကအဲ့လောက်ကြီးယုံနေတဲ့အစွဲယူလို့လဲတစ်သက်လုံးချွတ်လို့ရတာပါအဲ့ဒါဆိုလို့ရှင်လေဗီရီမန်နာမဟုတ်ဘူးတိုက်ဆိုင်တော့ပြောလိုက်ပါမရဘူးဖြစ်ဘူးသူ့ကြောင့်ပါတည်တယူတာကြီးပုံကအခုမှဒီကိစ္စမှန်သွားပြီဆိုလို့ရှင်ပို့ပြီးတော့အဲ့ဗီရီယံဂျုံဂျုံကြီးကြီးနဲ့တစ်သက်လုံးရှောက်မင်းနေတော့မှတနေ့တနေ့ဗီရီကိစ္စနဲ့လှုပ်ရှုပ်နေအောင်ကြောင်းတော်လာတော့မှဟုတ်အဲ့ဆိုမင်းဘယ်လိုလုပ်မလဲဘုံဗီရီမန်နေဆိုလဲမင်းကပြောမခံကြဘူးမျက်သူရမှာမိမရှိကြအောင်မင်းရင်ကုန်နှုတ်ပစ်နေအောင်ဆောင်ရဲအဲ့ကြောင့်မင်းတို့သွားပြောလိုက်ရင်ဟာမဖြစ်ဘူးမဖြစ်ဘူးမလုပ်လို့မလုပ်ဘူးသူကဘယ်ရသည်သည်သူ့ဘယ်တင်မှားတယ်ဆိုတော့ငါလာပြောတာအဲ့ဒါဆိုလို့ရှင်ဒီကောက်မှာမိန်းမရှိတယ်ဆိုတော့မင်းဘယ်တော့မှမပြောတော့ဘူးအဲ့လိုလည်းဟုတ်ဘူးဟာလို့တိတိတိမင်းကဘုံမေတင်မှန်တယ်ဆိုတာလည်းပြောမခံချင်ဘူးအမျက်သူရမှာမိန်းမရှိကြအောင်လည်းဘုံကိုမသိသေးချင်ဘူးမြတ်သူရမှာမိမရှိမှမတိလို့ဘုံကကြိုက်သွားလဲကိစ္စမရှိဒီလိုလားဟာမဟုတ်ဘူးကိစ္စရှိတယ်ရှိတယ်ရှိတယ်ကိစ္စတော့ရှိတယ်အဲ့ဒါအရေးကြီးဆုံးကိစ္စပဲအဲ့လိုကြီးတော့ဖြစ်မခံနိုင်ဘူးဘုံအဲ့ကိစ္စမျိုးကွာငါလုံးဝဖြစ်မခံနိုင်ဘူးကွာရှင်းလားအဲ့ဒါဆိုလည်းငါတို့လည်းမတတ်နိုင်တော့ဘူးမင်းကမင်းစဉ်းစားပြီတော့ကြောက်ပဲစင်တော့ဟာဘာလို့လဲအရင်မရှိဖျားမရှိကျုပ်ကိုရှေ့ကျဖုန်းနေပါရင်မဆက်ဘူးအဆက်ချူးလို့ပါလားအဲတိတ်ဆက်ရှင်လို့ဆက်တယ်မထင်နဲ့မထင်ပါဘူးမထင်ပါဘူးကဲဘာများကိစ္စရှိလို့ဆက်တာပါလဲကိုရှေ့ကျလေကျုပ်ကကိုရှေ့ကျလို့မခေါ်နဲ့မကြိုက်လို့ရှင်လည်းမခေါ်ပါဘူးကြက်ပြောဘာကိစ္စရှိလဲမင်းမနေ့ကကြောက်အောင်ဘာနဲ့သွားပါလဲကားနဲ့ပေါ့ဘာလို့ကားနဲ့ကိုကိုမြက်ကားနဲ့မင်းကားပါဖြစ်နေလို့ဩဘုံရဲ့ကားကဖေဖေကခီးသွားလို့ယူသွားတယ်ပြီးတော့ဘုံကချောက်နာနေလို့လေကားကမမောင်းနိုင်သေးဘူးအဲ့ဒါကြောင့်မင်းရဲ့မျက်သူရမောင်းတဲ့ကားမှစီးမှာလားဟမ်ချုပ်ကိုလာကြည့်ဖို့အကူအညီလေးပါလို့မတောင်းနိုင်ဘူးဟမ်ရှက်စကားရလဲအကျော်ကြီးနဲ့ဒါလဲအဲ့လိုမျိုးမပြောရဘူးကိုကိုဆိုင်ရဲ့
ผมจ้างตาลูกเชียนลาจูจิมาเองไอเราคุณดูว่าลูกเดียวอ่ะจูจิมาผมยินดีต้อนรับเป็นมาลูกเชียนลาเนี่ยเอาสูตรเชียนเราไม่รู้ว่าเพราะว่าเลี้ยงกูคุณยินดีต้อนรับมาลาเป็นลูกเดียวผมไม่ใจแต่ถ้าคุณยินดีลูกลาคุณยินดีลูกเว้ยผมรักแค่นั้นกูมีสูตรเชียนเลยผมคุณยินดีอะไรสูตรลาคุณยินดีไปละอาจจะผมอะไรอ่านอะไรรักแค่ไหนกันที่มาไม่ไอ้เดียวดูยาสูตรของยงละ ช่วงนั้นบอกกูมีอาการเลยเข็มบุหรี่กางเนี่ยฉันเลยจะบอกกางเนี่ยไปรอตัวเลยผมก็ไปยังไม่เสียตาเลยทีเดียวไม่เจ๊ยงไม่ถึงได้ดูข่าวด้วยเลยฮะไปเลยกูสาวอ่ะกูมีอะไรมาไม่มาสิลูกเทนี่ลูกอ่ะไอ้ฮัสลูกเชนกูสาวเลยผมยังไปยังยุ่งซ้ำอยู่ไหนวะฮัลโหลที่บุหรี่ชอบยุ่งเลยเนาะมันน่าจะอาศัยมีเนี่ยไอ้เนี่ยดูอาศัยกางเปียร์เราช่วยได้ไหมได้เลยฮัลโหล ฮะเฮ้ยอ๋อก็คนเนี่ยกูสร้างอะไรที่เล็กๆมาปางรู้แหละผมไม่ได้ไปเลยผมว่าอย่างนี้สนามมันสู้ฮะว่าอย่างนี้สนามมันสู้อ่ะจะไปไหนกันล่ะพี่จะขายอะไรกันล่ะเนี่ยอะไรกันล่ะนี่อย่างนี้สนามมัน ชื่ออะไรสูบ้าไว้ไรลิปิโลเชียนกูสอนให้ผมในการสมัครเป็นเพียงสองร้อยรอบไหมนะรู้ป่ะมาดูเรื่องนี้กันมาไม่ใช่กูสอนเรื่องนี้ดูเลยเชียนยาวไหมไอ้สิวอืมกูเอาเราเชียนดีไม่เอาป่ะเชียนยาวเปล่าเนาะอ่ะก็กูมีเอ้กูมีเอ้สักสองวันเดียวเชียนยาวไอ้สูบอืมยาวไหมยาวไหมไม่ไหวไหมดีไหมเออดีไหมเออ ไม่ยืดได้หรือไม่มาก็มาอยู่ยืดไปดูไปดูที่มาสร้างมันจะไม่ได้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 
别闹了，别闹了，到那边到处抓了。 对啊，你看对啊，你上，明天我还可以去那找嘞，明天我俺没得事，没没得呀，明天把明天俺弟弟的，喏，明天我把路都搞好来呢，家人们啦，哎哎，明天我明天我明天，给我变身下来，阿爸讲嘞，不如要家来是吧？对啊，这次我欠他一个路苗，这次明天我干必要 follow 来。 你跑去？啊，不要！不要来没事的。关先生，这个给你打电话，我们秀员刚来呢。啊？俺说明天过完工地，一身泥毛。他跑了。谢谢你，我来喂嘛，你来。 好了，俺说是你们都第三嘛，新鲜的，没小动物，工地上嘛漂漂亮的，没有。他明晚都在加盖呢，一加盖都要没路了。他昨晚都没有妈妈好了。
生活没人没嘛没嘛没人，可累可累呀他，没没没没那呀，没没嘛没路没钱路。那干瓜，那甭米吧也行嘛，抓米路不用上呀，没有那酒也进来加米，喏，甭生意多嘛收入。对呀，他们也在外面，俺路用跑步的，怎么走路没呀？俺把我人俺在外面，俺工地看的，你也讲的呀，喏，俺路有点，他们俺酒抓白没事。对呀。没小手机，没没老婆那来嘛？真的没真的婆嘛？喂，啊，苦为俺弟呗，喏，没没买雷少来俺当他的，婆俺表表来都婆没用水，婆没没买是靠他来用的。你到底玩啥东西？没俺新鲜没表了，你婆那威嘛？喏，都一的都婆都都的玩，咱们家一弟，喏，威也小，俺说都行，直接上俺听他们，婆那表表就讲不起了。你帮我表嘛？哎，你个弟弟嘛，说到这，那明年不是要对家里嘛，太没了。你个弟弟吧，是吧？对，要明，明年就不上班了，不拿完了。咱们给上工，给上。不掉了。别掉了，哎，过上就是开票路线，旁边那里啥啥公司。别丢了，别了。哦，哥哥，别丢了啦。他都老么阿鲁么拉你嘛不？婆子你那都看见了嘛么个？他都拉么拉啦？阿妈得买呗。阿来，我上家中来洗脚了啦。嗯？洗脚么路了哦？哎，姑嫂，我阿妈得厉害的啦，我也厉害哩，阿弟也厉害哩，我们都卡位去阿弟了，那卡在哪里？啊，阿弟也厉害呗，去你阿呗。我每天慢慢慢啦，把那爷爷去接我们路了。我们把那些对了，对完没对？哦，那些嘞，可能对有错没？那对嘞，对嘛不？但每天那些对了钱嘞，帮我爸妈去买毛对啦，帮小奶奶帮我雇佣嘞。哎，雇嘛雇佣呐，高嘞的。这边没事的，别人的爷爷的小用的啊，那么高呐。哎，雇啥牌片嘞？雇嘛雇别人用的，雇上雇上没有用的，小奶奶不帮我雇佣呐，用嘛呗？哎，用嘞，雇嘛雇佣嘞，都是嘛那么用的。表嘛呗，表不表嘛？今天明天我表。喂，妈咪。我在讲龙里，龙里那地啊，妈妈没来，我在讲龙啊，在马龙啊里，现在庄稼也落去，妈，庄稼也那时候的干了没来哩？哦，妈咪，妈要加工业土啊里，妈，我明天买买草板哦，妈，马中快点来给表妹玩来咯，过来楼下出来啦，然后庄稼么样样嘞，你不是咯？妈咪，现在搞么尼嘛，妈，楼都过来看嘛了喏。哦，妈，工业土呀耶，没有得米吧？哦哦，哎，过年都要出来，过年都要出来，伢俩我看见这屋里头大哩，都米吧也得钱拿啦。阿妈，我这婆妈走了，说别了，弟弟婆婆比克里的要来接他给咱你妈耶。苦你们，都没妈有几把啦。阿妈，阿些还得过来快点来嘛。嗯，阿妈耶，要叫今年母来忙哩喏，不得嘛，那么嘛。该话现在工地办生意。都买了，看你店里多快呀！没有，俺老李把你背来打啦。好嘛，后来老老爹见到我们的老爹接他，我塞到你的背他。哦，妈你咋见到你妈去的？哎呀，哎呀，我见到我见到塞到你店铺嘛，见到妈塞到来了，对吧？喏。忙里塞到你店铺那时候，妈我老看你，我看嘛忙里，妈妈里看你店里多多不多快要弄了吧？喏，这种的没吧？喏喏，妈抓了门子了，妈里抓了门了，好给我妈。哇！别抓嘛嘞，多上我里，啊，少一个的低一点的，方便的买那路表看嘛，说不掉。哼，今天叫了别人里堆出暗我买那瓜地嘞。那妈妈，我打别人嘛，那我保都保住，我带上了。保上我带上没？买呢，买呢，别人先我买呢，给别人丢在哪里？别人嘛，没嘛事的，没嘛我都是留掉，拿在没的。给，都嘛没嘛我都是留掉，保那嘛拿在。那保别人买呢，我都怕嘞。哼，够啥哩？啊，少一个低嘞低一单呢，送嘞送在哪一单呢？保我怕都没丢了嘞，丢完。哎，没别人买呢，买呢呢，不用丢，窟窿我丢嘛，所以丢了。买呢哩。你给买哪呗？别的，钱我买哪，快递个堆船我买哪。奶奶，要买的。妈，咋不先往里？够好钱了。宝贝呀，买哪了？买哪呗？三千呗。
မမင်းနဲ့တိုင်းဟုတ်မယ်နော်ကလေးမဒီနေ့ထဲမှာမလွဲမသွေးချစ်သူရမယ်အဲ့ဒီချစ်သူကလည်းအင်္ဂါသားဖြစ်ကလေးမနဲ့ချစ်သူကတကြင်သိမ့်မကွာတာဘူးကွအဲ့တငယ်ကစိတ်ကျူတယ်တော့ဘိုးကောင်းနေဟဲ့မိဘဘာလုပ်ဖြစ်လာဟိုဟိုဘောပြောင်းနေလို့ပါအမေရဲ့ကောင်မလေးနော်ဥွှင်မနေနဲ့လကားနေဘောဥမျိုးနာမဟုတ်ပါဘူးအမေရဲ့ဟိုဘောဒီခဲကိုပြေးပါတိလားဘောယူပြီးကြာကောင်းကောင်းလေးခေါ်လိုက်တယ်မြင်သိလားသမီးနော်တစ်စိတ်ရှိလို့ရှင်ဒီဘေးလေးဘေးလေးပဲပြောပြောနေတာကျတော့ကောင်းနေလိုက်တာဘယ်ရလဲပါလေဘုံစိတ်ကောင်းလာမှာလားထိုးပြန်မှန်သွားလို့လေအမေဘုံများမျက်လုံးစိမ့်နေစိုက်ကြည့်ဘာလဲဥရိစကားပြန်မပြောသေးဘူးလားဘုံကြိုးပြောစရာရှိတယ်ဟဲ့ဘုံကလေလေကိုစောင့်ပြောစရာရှိရဲ့တိလားအဲ့ဆိုဘုံရင်ပြောမရပါရဲ့ဘုံကနောက်မှပြောမယ်ကိုစောင့်ရင်ပြောဘုံမရင်ပြောအဆူရှင်ဘုံပြောမယ်ဟိုဘုံပြောလို့ရှင်လေကိုစားမရှိရအောင်နော်ကိုစားဘုံလေးဘင်းစရာဟောတာတိလားဘုံကတဲ့ဒီနှစ်ထဲမှာတဲ့မလွဲမသွေချစ်သူရမယ်တိလားအဲ့ချစ်သူကလည်းလေအင်္ဂါသားဖြစ်ရမယ်တိလားပြီးတော့အဲ့ချစ်သူနဲ့ဘုံနဲ့လည်းအသက်တွေခိုင်းရတဲ့သိမ့်မကွာဘူးလေတိလားဘုံပြောချင်တာအဲ့ဒါပဲကိုစားရဲ့ကဲကိုစားပြောတော့ဒါလေဟုတ်ကောစူးစားပြောတော့ပြောစရာရှိရဆိုအခုရှိတော့ကိုစားရလဲလေအခုသမျိုးတော်ကြတယ်မျိုးနဲ့အမနဲ့အပြောင်းလဲမြန်တယ်သိလကြောင်တိလို့ပေါ့ကွာ။မင်းငါပြောတော့တာအဖို့ဖို့မယ်ကောဖို့ဖို့မယ်လို့။တာမောင်သွားမယ်၊ဈေးသွားမယ်၊ဆရာသွားမယ်။ပြီးတော့တွေ့ရကြတယ်ဆောက်လို့။ဟုတ်ကဲ့လို့လည်း။ဟမ်ကာမောင်ရောက်လို့ရှိရင်လည်းစာကလေးပြင်ဝင်မေးရတယ်။လူတွေရောက်လို့ရှိရင်လည်းကြွေပြင်လည်းမေး။တန်းကြပါလည်းပြင်ဆရာလည်းမချအောင်တွေ့ခွင့်မဲ့ပြင်ဆရာကိုဆောက်လို့ပေါ့။အဲ့ဒါ။အဲ့ဒါပါပဲ။ဆက်ပြ။အမတန်စိတ်ညစ်တယ်။ဟေးစိတ်ညစ်တယ်။အဲ့ဒါကိုစပေါ်သားဘုံနဲ့လိုက်ပေးပေါ့လိုက်ပေးမယ်လိုက်ပေးမယ်လိုက်ပေးမယ်ကိုစားအစောပြေခဲပြီးမယ်လို့ပြောလိုက်ပြီးရင်တော့ဟမ်လက်ပြန်ပြီးမယ်လို့ခေါ်တယ်အဲ့တော့ကျုပ်အစောကြီးကကြုံပြောထားမယ်အသွားကျင်တဲ့နေရာသွားပြီးလို့ချင်းဟိုရောက်လို့ချင်းတွေ့ကြပြင်ရှောက်မကြလို့မလုပ်နဲ့ငါလို့လိုက်ပြီ။အဲ့မှာအခုလုံးတဲ့လိုက်ပြီးပြီ။
Yeah, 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 I'll do it. Yeah, I'll do it. ชุดนี้ว่าเลยเผาตั้งอยู่ในกระห้องนะถ้าจะพูดเราพูดเราต้องรู้เช่นกันนะนี่น้าหน้ามาอย่างไรเช่นกันเลยเดี๋ยวจะยังเช่นเมื่อวานที่คุณเอาเงินไปให้เรามาตีจานทานเลยนะเอาเลยจิ๊บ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 จ
ไม่ได้จ้าเฮ้ยงาแท้กูเหรอนักข่าวเราชื่อนี่เลยกูเลยชื่อชื่อนี่ติ๊งกองจำเป็นเชื่อพามันคนไหนดีล่ะเข้ามาเขาอยากหนีช่วยเนี่ยแล้วเราหนีดีล่ะเออเปลี่ยนซาบาร์ดีแล้วเจ้าลูกคอเลยเอ้าชื่ออะไรอยู่วะเนี่ยเจ้าจ้าลิปปี้ยังเนี่ยคิงคิงเมย์เมย์สั่นมีอะไรจ้าเนี่ยไอ้หลัวกูสวยตายอ๋อเลยที่คิดว่าไอ้มาไหนมาจีจ้าไอ้เรามีจะใจเด็ดเลยมาเช้ามาเป็นซาบาร์ดีแล้วเจ้าเนี่ยเก็บไป ใช่ตู้เวจีเบย์มาเลยนะเจ้าจีเบย์โอ้เก็บไปที่มาใช่แล้วมาที่มาจ้าลิ้มเชนนะตีละอ๋อเลยอาจจะไปซื้อแขนเลยลูกคอยอาชีพอะไรลูกเชื่อลูกแขนยาเลยเชื่อไปจ้ามาทำไมมึงอยากไปตีละเพียงแต่ซาซาละอ้าวดูงั้นทำไมมึงอ่ะดูโอ้โหอะไรน่าเลยตัวชาจีบอยู่เนี่ยอีบ้าเหรอโอ้กูสาวเฮ้ยเราที่เนี่ยเลยพี่ตัวจีบอยู่เนี่ยอะไรนี่ไม่รู้จะจีบอ่ะเฮ้ยกูสาว ก็สั่งเอาแค่นั้นเลยเนาะแต่เงี้ยจริงๆอยากพูดอะไรแค่นั้นเราจบไปแล้วนะแกไปที่ไหนนี่นะแกไปเฮ้ยพี่บ้านเช่นไรนี่เอาถุงมาทำไมเอาเพื่อนเลยดีล่ะอะไรอ่ะส่งมาแล้วส่งลูกคอยอาชีพอะไรนี่เป็นยังไงเอามาเช่นใช้เลยเฮ้ยฉันไม่มีเช่นอะไรก็ไม่เช่นอะไรเนี่ยเช่นอะไรเงี้ยเจ้าตาเจ้าตาเหมือนเจ้าตาเหมือนเจ้าบุ๋มก็ไปบอกเองละ เชื่อต้องเชื่อจูบมาเลยยังไม่พอเดี๋ยวเชื่อเชื่อก็แค่นี้แหละเชื่อเนี่ยเชื่อจูบมาเลยพี่รอเชื่อแล้วดีอ่ะยังต้องเชื่อชูอ่ะไอ้หลอนแล้วก็เราจะมาเรียนอีกยังสิบปีเนี่ยสามปีคุณเจมาเลยจ้าคุณเจมีชีวิตรู้มาไม่ได้เฮ้ยไม่รู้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 ไม่ร
那那样子啊，你弟弟管天杀叫什么？他做了生意，那我们再给你说了，我给你找好了就好。你看，那你嘛做啊？你看，那你来做嘛？你那个。那给咱比用嘛？哦，看那里做啥耶？哦，做了地产来，奶奶老做回来了。做了，你看，地产没接手的，那个钱我就嘛，咱这样。喏，哎，我来别人没见到你，都是嘛，没的，别人家的多没，都把俺们家屋里烧的烧的烧死的，满那都是。你把我来烧烧烧死的，哪里把俺烧死？我你看那老漂亮，嗯。还老美嘞。嗯，我话了，过上来话，以前那个之前都过上来，过上没有买那地来，还不话以前之前的，这样，嗯，嗯，不像我过上来。那算我来有了啊？摘的路标，摘的路面，摘的路口，这个路我有了不？我上海的楼来两两嘛，就你的骨裂片呢。我上海的，我上海的宝宝嘛，都要特别吃。哎，吃一样嘞，像你聪明蛮好的。好吧，哦，我上面有哪里没漂亮，我不过来来嘞，就那么有钱的啊。Thank you.
อีหลีวะเดี๋ยวเนี่ยเดี๋ยวเราอยู่ที่ชิพเนี่ยไม่ดีอ๋อลามาได้เมื่อไหร่ไม่รู้ไม่อยู่แล้วอยู่ด้านไหนอีหลีข้าวอะไรวะได้แม่เมียผมชิดเลยชิบ่าวอู้ไอ้เบี้ยบูมาบูมาเบี้ยยูโรเมียมีกระดาษตะใบชิดดาษตะใบพี่นี่หรอกนะดีกว่าเอาไม่ดีอะไร มีนุ่นเนี่ยบ้าเดียวกูเดียวชิ้นนี้จ้าไอ้เมนุ่นเนี่ยจะมาดีไซน์ชาอะไรไอ้ดีไซน์สวยไอ้สวยดีไซน์อยู่ผิวชาอะไรเลยจีเมนุ่นเนี่ยบ้าอย่างที่จะชิ้นอยู่เสร็จแล้วเมียบีเรียมอยู่มือสูรุจีตุยโยนาตาจีนี่แหละเป็นมันโยนเนี่ยบ้าผิดบอกว่า ตัวเงาเปลี่ยนชื่อไหมตัวเงาว่าเบรียนโลยาชื่อไหมชื่อไม่รู้ชื่อไม่รู้หรอกมันไม่รู้เนี่ยเฮ้ยไม่ใช่ใช่เว็บบ้านว่าเส้นอะไรเนาะชื่อเดียวสุดว่าเส้นเท่าเบรียนเนี่ยบ้านว่าใส่เบรียนเปล่าไม่ยินเนี่ยมาบ้านบ้านว่าพี่อะไรพี่ว่าอะไรไอ้ตัวเบรียนเนี่ยมันเนี่ยตัวอยู่ มีสิอ่าเมียอะไรตู้บีเรียนแม่มาสู้ร้านเนี่ยเป็นเมียเตะฮัตเตอร์จีเมียพิชคำมูอะไรเปล่าไม่ต้องเลยอ๋อพอดีต้องไม่สู้หรอกเมียงาสกัดคนเราเปล่าเลยน้องด่าสัวเชี่ยมียามาแต่ไม่ใช่ด่าก็เฮ้ยเปล่าไม่ต้องเลยเนาะ ไม่เข้าใจไม่ใช่เลยป่ะไม่เข้าใจโอ้ยอะไรบ้าเข้าใจอะไรเลยไม่เข้าใจบ้าหัวสุนัขเข้าใจล้าลงดิเข้าใจเหรอง่ายง่ายเสียละกูสอนไม่ง่ายเนี่ยเช็ดดูเพี้ยไม่สุนัขเอ้าเช็ดเสียมันหมดเมย์เมย์สายยาสาดีจ้ะตุ้มยืนเหนือตีจ้ะกูเสียเบี้ยวีไม่มีเบี้ยวเนี่ยวันแค่นี้ก็ว่ามองมุกเอาไปเลยเฮ้ยพ่อมึงกูสั่งมึงตัวใหญ่กูสั่งไปดูตัวใหญ่เลยสุนัข กูสั่งไปเลยทุกอย่างเลยสุนัขเขาจำเนี่ยตัวเองเองไงจะอ่านจริงสุนัขอู้หมาเนี่ยนู้นนั่นแหละงานที่การุ่งเช้าโอ้ใช้การุ่งยืนเสาชนะสุรุ่งเช้าแล้วนั่นเป็นไปเป็นที่ได้ยาวจ้าเด็กใส่ชาติจีก้ามาเดินทางที่เอาชุดเด็กแล้วกูสั่งจีจีบ้าละกูสั่งเลยตัวเดียวแค่นี้เลยเช่นนั้นไปไปเป็นที่ได้ไปเอ้าแล้วเช้าลุ่มนี่มาบอกนะกูรอไอ้สัตว์ลุ่มเช้าไอ้หนุ่มเป็นนักไปทาร์เลย ถ้าเรื่องนี้ของมันไม่หมดช่วยนี่ดาบวางสิ่งใดช่วยนี่สกัดเรื่องนั้นแล้วกูพูดกับเธอเลยอ่ะพี่เฮ้ยไอ้สุรุษชนะเซ็งกันเสียเลยค่ะไอ้หลุดลุงยูริยาเนี่ยเซ็งช้ามากเอาหมดเลยเซ็งปุ๊บเลยไปหลุดไอ้หลุดลุงยูริยาจังตัวจะตะโกนเฮ้ยไม่เอาเธอคุณยายเราเฮ้ยเก่งเอาเลยงาพับผู้เล่นหลับเขาอย่างงาเจ้าอะไรเนี่ยโอ้ยจ้าจ้าเลี้ยสุรุษชนะงาพับผู้เล่นสาวจะมาสุรุษชนะเนี่ยลุงเนี่ยชิชิเนี่ยนับผู้เล่น
ကလည်းမဟာနှစ်ခုလေးမင်းတို့တွားလေးဆိုလို့ရှိရင်လည်းနင်းပြီလို့ငါပြင်နေဟောချက်နဲ့တော့တစ်ထပ်သေးတယ်ပြီ။နင်ကလည်းနင်းလို့ရတယ်ဆွဲတွေးနေအောင်တကယ်ပြောတာပြီးတော့ဘေးနဲ့လည်းငါဟောထားတာဒီညတည်းမှာငါချစ်တူရမယ်တဲ့။ငါရဲ့ချစ်တူကလေအရင်ဟိုစိတ်ထားကောင်းတော့စိတ်တူရတဲ့အိမ်ကသာတဲ့။ငါတော့အိပ်ပြီးလေမှန်ကုန်မှန်းမယ်လို့ရှုံးနေဟာပြီးတော့ငါအရင်လည်းမျှော်လင့်ထားတာတိလား။သမီးမွေးနေတိုင်းဖျားသွားနေကြတာပဲဟမ်ဟုတ်သမီးမွေးနေဒီနေ့မဟုတ်ဘူးလေဟုတ်သမီးမွေးနေတော့မဟုတ်ပါဘူးမိမေဟိုသမီးတန်ငယ်ချင်းတယောက်အတွက်ဖျားမှာကောင်းမှုကုသိုလ်လေးလုပ်ပေးချင်လို့ပါအော်အေးအဲ့ဒါဆိုလေတော့တော့ကားတေချာကြည့်မအောင်နော်သမီးဟုတ်ကဲ့မိမေသမီးတော့အောင်လူအင်္ဂါသားကိုညီညီဆောင်အတွက်ရည်စူးပြီးပြုရတဲ့ကုသိုလ်ကံအကျိုးအားသာတပြည့်တော်မှာပဲဟောရတဲ့အခြေရေးပေတဲ့မှန်ပါစေခင်ဗျာအင်္ဂါသားကိုညီညီဆောင်ရဲ့စိတ်များလည်းရှိကြပါစေခင်ဗျာသူ့ရဲ့နှလုံးလမ်းကြောင်းပေါ်ကျွမ်းပါလေအငြင်းဆုံးပျောက်သွားပါစေခင်ဗျာ
ไม่เสร็จตัวไม่เสร็จนี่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 ไม่เสร็จต
ไม่ใช่หรอกเนาะอาจารย์เนี่ยตั้งใจจริงๆเนี่ยเตี้ยนี่จ้าบ่ฮะพ่อจ้าเนี่ยบ่หุ่นจี้อะไรชี้ซ้ำบุ้มมีนี่ตัวเบ้เลยเฮ้ยมีบ้านนี่มีพี่ยาเชี่ยนี่บ้านนะฮะเนี่ยเลยเชี่ยมีบ้านนี่รอบบ่เนี่ยคนนี้สาวอีพ่อฉันนี่สิว่าตีตาอยู่เหรอฮะแค่ด่าอะไรหรอแค่ด่าว่า พ่อมาตุยมือนี่ตะเกียกกูไม่ตีอ่ะชอบมาบีบมือจีบอ่ะฮึอย่าไปเลยแม่อาจีจีดูแล้วป้องว่าเตียงแค่หรือเปล่าเนาะเรื่องเลี้ยวบ่เนี่ยเต้ยว่าบีบมือจีบอ่ะถ้าสมรู้ไม่ยังมาผู้สาวหรือผู้สาวคนที่เชื่อเราผู้สาวเอ็มมือนี่ตะกี้นี่พ่อผมเชื่อใจว่าหรือเชื่ออะไรบ่ฮะของมันสู้ ดีเอ็ดด้วยมาที่ไก่ใจยามุ่งพิมพ์แทนนั้นพิเลยไหมยิ่งเสกกาบิสีเนี่ยปัตตลุกก็กาหูกูไรมองเงี้ยลิสุยเอซีเดนพิบุญยาเลยเจ้าอันนี้ต้องสู้ยาเลยเนาะเอ้ยเอ้ยเนี่ยจะมาบ้านเราไปยามไหนเสียมาเดี๋ยวเชียร์ไหมกาหูกูดูยามยาเลวันเลยที่พี่นีแลนบ้ามาไม่ใช่ตัวเองงานท้าพี่เด็ดด้วยงานนี้ไม่แน่งานไหนดีดีมา แล้วส่งแรงกว่ามาตู้เย็บเต็มสิเนี่ยต้องจะงานของลูกเบียร์ฮัลโหลพ่ออันนี้ตัวมีกระเป๋ามาอ๋อพ่อตัวมีเบียร์อันนี้เราไม่เลยเราต้องเงี้ยจินตานี่เดียวมือนี่ตัวเราเขาซ่อมมาเปลี่ยนยังดีอ๋ออันนี้เขาซ่อมชิบหายตาละ ฟงเลยกว่าฮัลโหลกูสาวโอ้มาฮะบัวเนี่ยอีโมชูดีเช่นจะมาบางทีทำไมเราเย็นจุดเสียเลยโอ้ใช่เลยใช่เลยกูสาวเนี่ยกูสาวเจ้าชะตาเลยมองจากเมื่อสุดกูสาวเนี่ยไอเจ้าบ้าอะคุณไม่รู้จะเนี่ยเสียอ๋อเมียไอบีบีโซไอเยาวานีกว่าดีมาไอยินดาไรกว่า เอ้ยพี่เอ็มพี่เอ็มแกพี่เอ็มพี่มาพี่เอ็มพี่เอ็มพี่กูซังโอ้ที่อยากจะมาเลยแต่ยังเชื่อในหัวที่ดีไม่ต้องไปหนีรู้ไม่อยากมาเหรอบ้าซ่าลูกเลยบ้าพี่ลูกเลยมึงตัวจะเชื่อหนูตัวอะไรบ่บ่ไม่เห็นต้องอยากจะมากูซังเลยโอ้เพื่อนมาเลยมึงตัวเสียเจมุ่งเชื่อไหนไม่สู้รู้เชื่อเจ้าหน้ามึงตัวเสียเจมุ่งโอ้เจ้าซ่าลูกเลยเจ้าซ่าลูกเลยลิ ปุ๊บยังกูไปไหมพี่ก็ปุ๊บยังเชื่อพี่ไหมเลยอ่าได้ไปไม่ใช่หรอกว่าไม่รู้เลยไอ้มาปุ๊บพี่ก็หนีรู้ยากมาเลยเจ้าเลยพี่ยังไม่เข้าไหนมั้งอะไรสุดเลยเชนกูสองเจ้าตัวแม่สุดเลยเชนพงรับพงรับโจวพี่แม่เนาะกูสองการในเมื่อตอนเนี่ยเนาะ
ปงกันเนี่ยเว้ยไล่ปิ๊ดๆบ่เปลี่ยนบ่ไปมั้ยเนาะเนาะอ้าวไม่ไล่บ่ว่ารู้ได้มาเลยกูก้าชินเนี่ยกูบ่กูไปตั้วมาบ่เออเว้ยพี่ๆไม่ตั้วใส่จินลูกกูว่าตั้วมาเลยล่ะว่ากูสั่งเองโหเอ้ยบงแกๆๆงูมันนี่เนี่ยงูมันนี่เนี่ยบาผิดเลยเปียวอโจจ้างเตชาเปียวเปียเนาะจุไล่ย้อนทิ้งลงชินไล่ย้อนมั้ยเปียวกูสั่งเลยเตียแท้มาเตียแท้มา ก็ไอ้สิ่งนั้นเสร็จไปแล้วตีเลยเสียฮ้อล่ะลูกมึงล่ะดิมึงไอ้เบรนเนี่ยกูได้ดิเส้นมากองเตยอยู่ล่ะฮะเอ้ยไอ้มึงไอ้เราเนี่ยเราล้วนอ่ะมาเจ้าก็การ์ดที่เนี่ยบ่มาพี่หน้าขี้ทั่วไปเลยเนาะไอ้มามึงเนี่ยมึงเบรนเนี่ยเนี่ยเบจริงก้าวมาพี่เต็มเลยก้าวได้พี่เต็มเลยสอน้าสุดนี่จ้ะเอาไปล่ะเนาะไม่เต็มไม่ใช่มาดาฮัลโหลกูซ่ากูซ่า ไปล่ะตะมี้อย่างไหนล่ะบดูมาอันนี้ก็ไม่ပြောจ๋าโอ้ช่างอะไรอันนี้ปูกว่าเอาเมียเสียเลยตะคูชิโลตะมะโนเก็นถั่วลาไล่ตาบ่อมลีกาละนะก็เอาไอ้ตรงถ้ามินนี่เนี่ยก็เลยโนเป้ซะช่างอะไรอันนี้มันโนบ่าเนี่ยมันนี่มันโนเนี่ยเรายาเลยโหส่งนี่ไล่บ่มั้ยอ๋อดีโลซุโลชิงอันนี้ดีนี่ซี้เว่มุโลซี้ตั้วเว่เลยตะมี้ส่งนี่เนาะตะมี้เนี่ยแหละอันนี้สกาเปล่าจินนี่เนาะตะมี้เนาะอันนี้ก็คณะคว่นเลาะเนาะ ထွက်ခဲ့ပါကိုဆောင်ရေပုံရောက်နေတယ်ဆိုတာလည်းသိရသားနဲ့ကိုဆောင်ဘာလဲကွာဒီမှာသူများအိတ်တယ်စောစီအတန်ကြီးနဲ့ဘာလာနောက်ချက်တာကိုဆောင်ရေတမင်ချင်းကြောင့်နေပါနဲ့နှိုးလို့ရှင့်လည်းထွက်ခဲ့ပါကဲတော့ရှင်ဘုံစောစီသူများအိမ်ဘာကိစ္စလာပြောပါဦးကိုဆောင်ထွက်သွားမှာဆိုလို့ဘုံအစိုးကြီးလာတာပါကိုဆောင်ရေဟိုဒီနေ့တနေ့လုံးလေးကိုဆောင်ဘယ်ဘက်တော့တော့ပုံသားမောင်းပို့ပေးမယ်လေဒီနေ
ทีนี้เนี่ยเดี๋ยวผมมองแกก็เอาไปไล่ซื้อเราไปสาวเองนะไม่รู้บ้าบุกูบ้าบุไปเมาไปอะไรมาไม่เบรดมาบ้าบ่ไปเลยบ้าสิไปบ้าสิไม่เอาเบรดมาเดี๋ยวเลยมึงละเอาไม่เจอเอาไม่เบรดมาเอาเลิกไปเลยเฮ้ยเฮ้ยเมาเมาทีนี้ครับผมเบรดมันไม่เสียว กูสาวเลยจุดเอียนเนี่ยดอกลิปมองเนี่ยเอาไว้ไล่ซีบ้านเนาะเอ็งอันนี้มาตายอย่างนี้บ้ากูสาวเนี่ยเอ็งอันนี้จะรู้เฉยเลยโอ้เนี่ยเราไปรอรู้เฉยอันเราไปเซฟบุษยามันรู้เราว่ากูสาวเนี่ยเนาะเนี่ยก็ว่าแกสั่งรู้เฉยเลยอาเจียมาเลยกูสาวเนี่ยกูสาวเนี่ยตัดสินเลยเนี่ยต้องสั่งอาเขาลงมาไหมว่าที่รู้นะเนี่ยกะลิเนี่ยกะผู้บ่มไม่ชอบไว้ไล่บ้าไหมกูสาวเนี่ยเลยยองลิไปหลบไปเนาะ มันเลิกมันเลิกผู้น้องว่ามันเลิกผู้เนาะไอ้ยายยาจะพูดกี่สายเส้นเหมือนเราเยายามาเจอลูกตีมาสุดแล้วตีไปสิช่วยไปอย่างนี้ก็ยังไม่พอใจแกว่าสิกูสั่งเลิกไหนเนาะเนาะมันเลิกผู้สูบว่าเนาะน้องถ้าทำมาเบียวมันเลิกผู้ใช่เลยกูสั่งมันเลิกเฉยเลยหนีบ่พวกผมบุญหลงอะไร
ဘုံအတိအမရှိတယ်မလုံနဲ့ကွာကိုစောင်းကိုစောင်းမလွတ်တာဘုံဘာမှမပြောလေဘုံလွတ်တာလည်းကိုစောင်းဘာမှလာမပြောနဲ့ဘုံမို့လှုပ်ပါပဲထားပဲဟဲ့ဒီနေ့မင်းမောင်းနဲ့ကားကိုငါလိုက်ကြည့်ရမယ်ဆိုလို့ရှင်ငါမှသွားကြရတယ်အမြိုင်မဲမိုးလေးရမိုးချုပ်အကုန်သွားပါပို့နိုင်ပါလားအဲ့ကိုစောင်းဘုံပညာပြကြတယ်လို့ဆိုတော့ဘုံသိပါတယ်ကိုစောင်းအကြောင်းပေးရဆိုလို့ရှင်ဘဲမှသွားလာမှာမဟုတ်တာအိမ်မှာပဲစားကြတယ်နော်ဘုံသိနေတာပဲကိုစောင်းဘုံစိတ်ပူနေမှန်းသိလို့ဘုံရွေးကြလို့ကိုစောင်းရဲ့အစီအစဉ်ကိုပြောင်းပြစ်လိုက်တာဒါမှမရပါလေကိုစောင်းဒီနေ့ပဲတော့သွားဘုံကတော့လိုက်ပို့မှာပဲမပြီးရောလေအဲ့ဒါခဏဆောင်နော်ဒီချိုးကဘောင်းကပဲလှုပ်ပေးရမှာ။ဟောဘုံ။ညနေကြလို့ချင်းခုမကူပြတော့ဒီကဘုံကားနဲ့မလိုက်တော့။ဘာလို့လဲ။ငယ်ချင်းနေငယ်ချင်းနေချိန်ရတယ်။ရောက်ရစီ။ဒီကမှမလာဘူး။တော့ဘော။မမောင်းရပါဘူး။ခုဆောင်လည်းတော့ဘောင်းကိုရွက်တိုက်ကိုကြီးပဲချိန်ရပဲလုံးဝမမောင်းရအောင်နော်။ဘာဖြစ်လဲမောင်းတော့ဘာဖြစ်လဲကိုဆောင်တော့ရန်ရီကဒီတော့ပြောထားတဲ့ဥစ္စာကြီးမမောင်းအောင်ကားလုံးဝမမောင်းနဲ့နော်Thank you.
ပြောထားပြီးတော့เนาะအသက်ရှင်နေနေဒီအများကြီးဟောအသက်ရှင်နေပြောထားရင်းနေနေဒီအများကြီးဟောမကြီး ဒီဘုံဘုံရှိနေမှာဖြစ်မှာပေါ့ဘုံရှိကိုလိုနေရောက်တယ်ဘုံရှိနေမှာဖြစ်မှာပေါ့ဘုံဘုံမသိနဲ့နော်ဘုံနော်ဘုံကိုလိုနေရောက်ကိုလိုနေရောက်နာကတော့ဘုံရှိနေမှာဖြစ်မှာလေဘုံမသိနဲ့နော် Oh.
ไม่ดีงั้นว่าไม่ดีดูล่ะว่าไม่ดีเลยยาวๆเดียวบ้านนี้จะได้ไล่ไม่ได้ไม่ดีจริงๆจู่ไหมบ้านมันยังเจ้าจำชีบาบุไม่ยอมกันไล่ไม่ได้นะมามูรายเจ้าชุดเราไล่ไม่ได้ไปพี่เราดีกันซะมาเลยเดียวเจ้าเดียวกินเสร็จแล้วบ้านมันรู้เช่นมาเลยคุณยืนเจ้าใส่แน่ๆเลยชุดเราเส้นพี่ตัวมาพี่เราเนี่ยตัวตาฮะผมว่าที่บ้านมาไม่ดีอ่ะเพราะว่าอุยยาลิผมชี้อาจารย์จะเดินไปไล่ไม่ได้ดูที่ไหนน่าเราเจ้านายไปดูต
Siapa yang lelai cawan ini? Baiklah, alam yang jauh, kakak saya. Pengajar dahulu sih, lajau cemai, elah kunci walau jauh. Jangan jauh beri alih tuit terangku, mana kuat ini? Nampak bau dah beri mana, mau bau tu mau jual tak sana? Kau bau tak sana, mana beri jamu mana? กูสร้างอะไรลงมาแล้วยังมาช่วงนี้ที่กูเลี้ยงเพี้ยนเลยกูสร้างอะไรกูสร้างเนี่ยบอกว่ามาเตี้ยเท่าไปเช็ดเอ้ยเช็ดยี่อะไรช่างที่ช่วงนี้มันหมด